สวัสดีครับ พี่น้องป้องปายครับผม ครับ วันนี้เปลี่ยนบรรยากาศนั่งเล่นหลังบ้าน หลังบ้านก็บ่แม่นว่าหลังบ้านที่มีไอ้ต้นไม้ต้นหญ้านะครับ หลังบ้าน พอได้นั่งที่เอาเจาะเอาแจ๊ะครับผม พอได้ย่าง พอได้เล่นครับผม วันนี้เฮามี อันนี้ครับ เนื้อ ครับผม มื้อนี้เฮาสิย่างเนื้อนะครับ หมักดีๆ แล้วก็เฮ็ดน้ำจิ้ม น้ำจิ้มดีขมๆ ครับผม เนาะ กับผักสด เก็บหน้าบ้าน กับอันนี้เก็บหน้าบ้านครับพี่น้อง อันนี้ แพรว ปลูกเอง อิหยังเองหน้าบ้านเลยครับ ผักแพรวพร้อม ผักอิหยังก็ไอ้ ผักอีเลิศ ผักอีเลิศ ผักชี ต้นหอม อันนี้เพิ่นได้มาครับ ปลาหมอ โอ้ 30 บาท 30 บาท คักอีหลี เอ้า จัดเลยเฮา จวดๆ ย่างกันเลยเฮา แซ่บๆ นัวๆ นี่ ยุคโควิด โควิดก็บ่ต้องไปไสกันเนาะครับ พี่น้องเอ้ย อยู่ในบ้านกันนี่ละ ย่างเลย ย่างเลย ซื้อมาครึ่งกิโล สองคนก็อิ่มแล้วครับ ว้า หอมมาเลยบัดนี้ ไปได้เนื้อมาจากหนองข่า โอ้ ไปกะย้านพี่น้องเอ้ย โควิด โควิดนี่แหละ ย้อนโควิด โควิดนี่ นี่แหละ หั่นเขานี่ เอาเดี๋ยว เอาออกนี่ก่อน จะได้หั่นง่ายๆ เนาะ เอาใส่ อันนี้ หั่นแบบจวดจังหน่อย ดีกรีก็หาซื้อยากครับพี่น้อง หาซื้อบ่ได้นะครับ อันนี้พอดีซื้อไว้แต่โดนแล้วครับ ถือจักบุด อันนี้เปิดขวดน้อยให้เบิ่ง อันนี้ซื้อไว้ ทีแรกว่าจะเอาไว้ดองยาครับ บ่ได้ดองแล้ว นี่ กินเลย ขวดน้อย 40 อันนี้ดิ้นให้แม่บ้านเนาะครับ เอ้ย แซ่บวะ มาเด้อ มาเด้อ ก้อยเด้อ โน้ตเด้อ เออ แต่กูนี่ล่ะ ไอ้ก้อยโน้ตบอก เอิ้นแต่กูนี่แหละ บ่มาหาจักเทื่อนี่ อ้ายก็ได้สิว่า เดี๋ยวมื้อว่างสิไปเล่นอยู่ มันยังยากนำ โควิด โควิด โควิดนี่นะ มันไปยาก กักตัว คือกักตัวเลย บ่ค่อย ดึก เดี๋ยวสิโพสต์ แม่น บ่ออกไปไสเลยแหละ ย้าน เนื้อก็พอดีกินพี่น้องเนาะ กินสองคนในย่างนี่ก็ โอ้ เบิดนี่ก็ เบิดนี่ก็จุกไปเลยแหละพี่น้องนี่ บ่แม่นหน่อยๆ เด้นี่ นี่ สี่ห้าตอน ทางนี้อีกนี่ นะครับ ลองชิมปลาหมอดูนะ ใช่ เอาติล่ะ เอาส้อมปะ หรือจะเอามือ เอาส้อม เดี๋ยวเอาส้อมให้ ไม่ บ่แม่นตดเด้อ ขยับนี่นี่ เอาส้อมกับอันนี้บ่ ส้อมยาวบ่ สั้นๆ แม่นตดแตกออกเด้ เสียงดังออดออกนี่ โอ้ แต่ว่าตัวใหญ่เนาะ ย่างขายมีตัวละ 10 บาท ตัวละ 20 บ่ 10 บาท นี่เด้อทิชชู่ 15 20 เออ แต่มันก็อ้วนอยู่ดีเนาะ หากินยากเด้ ตัวละ 10 บาท แถวนี้หากินยากอยู่ดอก ปกติเขาเจ้า พอดีเจ้านั้นเพิ่นเอามาขาย โอ้ เนื้อมันแน่นอยู่ ในการเพิ่นอบเกลือครับ อบเกลือย่างขายตัว อันนี้ตัว 15 บาท มันจะมีตัว 10 บาท 15 บาทครับ แล้วก็ 20 บาทเนาะ ได้ปะ นี่ครับพี่น้อง หลังบ้านครับผม แคบๆ ครับผม มันบ่ได้กว้างหยังดอกครับนี่ นี่ครับ หลังบ้าน โอ้ นี่ แตกเบิดแล้วครับเนี่ย เบิ่งโครงการ 3 ปี โอ้ จักสิว่าแบบใด บ่อยากเว้าผู้ใดหรอกครับนะ 3 ปีครับ โครงการ นี่ข้างหลังใกล้ๆ นี่ครับ ออกไปนี่ฮอด บ่ฮอด 3 เมตรซ้ำ 2 เมตรพอดี เบิ่งแล้ว 2 เมตร ข้างหลังก็ศาลพระภูมิ เนี่ย เบิ่ง เลี้ยงจุ่มเจียมไปตัวหนึ่งย่างอ้วน เห็นบ่ ใส่ เลี้ยงไว้หลายตัว ใส่ เด้ เนี่ยมา จก ห่วย นี่ นั่ง บ่ได้ออกมานั่งเล่นแบบนี้ บ่ได้ออกมาเลยครับพี่น้อง พอดีช่วงนี้ก็ไปนั่งไสบ่ได้ นั่งหน้าบ้านก็บ่ได้เนาะ เดี๋ยวก็จับหัว เพิ่นก็จับหัวเอาอีกแล้ว ไปนั่งหน้าบ้าน ไปนั่งย่างนั่งกินแบบนี้ก็บ่คือ นั่งหลังบ้านเฮานี่ก็ซื้อได้ก็ กว่าจะไปซื้อได้ก็ยากอยู่ โอ้ มาเฮ็ดอีก เจ้าบ่ขาย บ่ไหนบ่ขาย โอ้ย การกินกับข้าวก็ยากพี่น้องเอ้ย อยู่ในเมืองเนาะ สิว่าจั่งใด คิดฮอดบ้าน สงกรานต์ก็บ่ได้กลับ อันนี้น้ำจิ้มอันนี้ น้ำจิ้มปลาเข็งนี่บ่ ใหม่เบิ่งได้มันใหม่เนี่ยนะ ใช่ละ ได้แล้วบ่ ไปละตัว เอาไป จัดจวดเลย เอาลงมา หั่น จิ้มดู โอ้ย พี่น้องเอ้ย มื้อนี้เปิดปุ๊ๆ เลย ขวดน้อย ขวดน้อยคอยนาง เอ้ย โอ้ นี่แหละ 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 บ่ สู้บอกพวกนี้ดิ เพื่อเอา เหลี่ยม เออ จัดไป มันหนาโพด ได้ ได้บ่ คันบ่ได้เอาขึ้นอีก ว้าย จวด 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 ฮะ ชิมดู นี่ละ มันพอดีนะ จั่งนี้ หรือว่าเอาสุกกว่านี้ก็ได้ หรือจั่งใด แล้วแต่เธอ โอ้ ฮ้อน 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 พี่น้อง ซ่อมไง อ๋อ ใส่ซ่อมบ่แซ่บ ต้องมือ ต้องมือ ต้อง ห้วย มอไซค์ผู้ใดเสียงดังเนี่ย โอ้ อยู่หลังบ้านพี่น้อง เสียงมอไซค์มา ห้องแถวเพิ่น ป๊าด เสียงมันดัง มอไซค์ โอ้ คัก ก็ดีอะ เอามา บ่สันทัดปานใดเลยข่อย เนื้องัวไม่ค่อยสันทัดเท่าไหร่ ว้าว จวด กินกันสองหน่อเด้อบัดนี้ คัก คักคือกันพี่น้องเอ้ย อันนี้ก็มึนแล้ว ในบ้านก็ได้ ในบ้านก็มึนแล้ว ตอดเลย ไฟกำลังได้ที่แล้วนะ เอาไป จวดโลด มันสุกอยู่บ่เหรอ หรือว่ามันเดี่ยมโพดเนี่ย เบิ่งเด้อ ถ้ามันเดี่ยมโพดก็ต้องย่างใหม่ นี่ น้ำจิ้มขมพี่น้องเอ้ย ขมดี ใส่ดี ยำขม ที่มันแคบครับ ที่แคบ หลังบ้านมันแคบพี่น้อง บ่ได้ถ่ายให้เบิ่งหรอก ปกติก็บ่เคยมานั่งกินหม่องนี้ เผ็ดของพริกไทย นัว ข้าวเหนียวฮ้อนๆ ข้าวเหนียวฮ้อน ข้าวเหนียวฮ้อนๆ ครับ ตัวนี้สุกอยู่บ่ เบิ่งดีๆ เด้อ บางชิ้นมันบ่นี่ก็เอาขึ้นนั่นนี่ กินได้ทั้งนี้เด้อ เอาแต่ทั้งนี้เด้อ ตัวนี้มันแดง แดงโคตร ได้อยู่ดอก แต่พูดถึง คันสิเอาสุกอีกนะ แต่เฮาได้เบิด คักอยู่ดอก เหมือนว่า เนื้องัวกับน้ำพริกขมมันก็เข้ากัน สุก สุก ไว้ ขมโพด บ่เอา อ๋อ มาจิ้มนี่บ่ ได้อยู่ แจ่วแรงนะเพื่อน นี่ ชุดหนึ่ง พริกไทย นี่อีก หมักอย่างดีอย่างหอมเลย หอมพริกไทย เออ หอมพริกไทยเนาะ พริกไทย อ๋อ สุดยอดเลย เนาะ โอเค ครับ จวด ไอ้ทานกับมากเลย ลิ้นเลย ใส่ ใส่เลย ใส่หมด เอาให้หมด ให้เบิด ให้เบิด บ้านมึนแล้ว มึนแล้วบ่ มึนตัว ไม่ คือว่ามึนเดียว ไหวเหล้าขาวนี่ แม่นน้ำแดง โอ้ อันนี้ได้การนี่ ตัวนี้ แห้งๆ แน่อยู่ ตัวนี้อยากเดี่ยม มันเลี่ยมไง ไม่ ก้อยดิบก็กินได้ กินได้เบิดล่ะ บ่นี้ได้เบิด บอกเลย ได้หมดจ้ะ ต้องถอนมัน เนื้อแตกเครื่องเตียง บ้านตาลายแล้ว โอ้ย มาเด้อพี่น้องเด้อ จะหน่อยเนาะ บ้าน โอ้ นั่นมือไปซ้าวใส่อันนั้น โอ้ บ้านไก่พุ่น เอา เดี๋ยวทิชชู่ก่อน เป็นบรรยากาศหลังบ้านแบบนี้กันด้วยกันเด้อ คิดฮอด นั่งอยู่แถวบ้านเฮา สุดยอดเลย รูปวิวทิวทัศน์มันอาจสิบ่สวยงามพี่น้องเอ้ย อยู่หลังบ้านเนาะ บ่งามดอกครับ บ่ได้เฮ็ดหยังดอก หลังบ้านนี่ก็ได้ แต่บ้าน ๆ บ้านๆ อีหลี โอ้ย จากบ้านมาไกล โอ้ ฮ้อน เหงื่อแตกซ่า เหงื่อแตกซ่าเลย แซ่บ สุกอยู่บ่ เอาย่างเอาแบบแห้งๆ เลยดีกว่า ว่าไง กินแซ่บ สามรอบ พอดีมัด หอมกระเทียมตะไคร้เลย สุดยอด เจอน้ำพริกขมๆ เข้าไปวันนี้ โอ้ย ย่างเข่าพี่น้อง จวดดีๆ เข่าอีหลี เข้ากันคักเลย เข้าครับ ก็ เลิศ นางเลิศ เยี่ยม ใบชะพลูเข้าไป ใบชะพลู เบิดไปแล้วขวดน้อย เบิดแล้วขวดน้อยหนึ่ง อีกขวดน้อยเนาะ ยางขวดที่สอง สุดยอด จวด เออ นี่ขมมันแซ่บ ขมปะ เฮ้ย ศีรษะมึนละ ชุดสุดท้ายครับ อ้าว ปอด มึงดู เอาขึ้นดู แว่นใหม่บ่ จักว่า นั่น ออกก่อน เออ ออกมาวางไว้นี่ วางไว้ข้างเคียงนี่ เออ สุกแล้ว ได้นี่ไหม สุกหรือเปล่า ไม่ มันยังสิสุก คือว่าลงมาเพิ่น มันสิใหม่นี่ เป็นทั้งสิ้น ปาด ขูดๆ ออกไปหยังดำๆ นั่นแหละ แซ่บ บุ้ย แซ่บจังได๋ มันดำ มันใส่สิมึน มึนแล้ว คนย่างก็มึนแล้วพี่น้องเอ้ย ปัว ตกโป๊ะไว้ คะแนนบ่ตกลงกันนะ สิมึนเด้อ อันนี้ตกลง โอ้ย ตาย โอ้ย ฮ้อน คนย่างเมา นี่ละ กำลังกิน เข้าไป โอ้ สะอึกล่มแล้วบัดนี้ โอ้ มา เป็นไง คัก ร้านก็มือแต่มา เปรี้ยว เบิดต้น ข้าวเหนียว เข้าครับ แจ่วขม โอ้ย ข้าวเหนียว เข้าข้างดีพี่น้อง ได้อยู่ พอดีแล้ว กินแลงพี่น้องเอ้ย นี่ละ ยังไง มาตอนไงนี่ เอาเลยเด้อ ตุ้ย ตุ้ยเลย ตอนนี้ไง กินหมดต้นนะ โอ้โห นั่น โอเคเหรอ ยังงาม ใบบักใหญ่ กินผักหลายๆ พี่น้อง กินกับแนวนี่ ได้อีก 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 ปลาเข็งก็ยังได้อีกครับพี่น้อง ครับผม ตุ้ยจวดกันอิ่มแลง ตุ้ยจวดกันอิ่มแลงพอดีครับผมเนาะ นี่ เอาขวดที่สอง ขวดสองเบิดพอดี แซ่บนัวทางบ้าน ง่ายๆ ครับพี่น้องเนาะ ยุคโควิดโควิด โอ้ยเนาะพี่น้องเนาะ ไปไสก็ยาก ผ่านโควิดมันเป็นหมูข้าวนี่แหละ เป็นหมูหรือเป็นแบบใด หมี เอาครับพี่น้องครับเนาะ เดี๋ยวสิได้นั่งกินนั่งเล่นไปสักพักหนึ่ง คุยกันไป ก็เดี๋ยวสิได้ขึ้นนอนเนาะครับเนาะ อาบน้ำท่าครับผม ก็ให้อยู่ดีมีแฮงกันสุขุทุกคนนะครับเด้อครับผม ขอบคุณทุกคนที่ติดตามครับผม เจอกันคลิปหน้าครับ ใช่ปะ ครับผม เจอกันคลิปหน้าครับ พ่อแม่พี่น้องครับ ครับผม สวัสดีครับ